這下𠊎俚先來認識一下，等一下上課會用到个詞彙，大家記得愛跈等唸哦。第一個，存款，儲金，儲金。第二個，存摺，儲金簿，儲金簿。第三個，無摺存款，無簿仔儲金，無簿仔儲金。第四個，存款單，儲金單，儲金單。第五個，戶頭，戶頭，戶頭。第六個，證明聯，證明聯，證明聯。 歹勢，𠊎愛儲金，煞無帶著儲金簿。 無相干，這下做得用無簿个儲金。 寫共樣个單仔係無？ 愛寫另外一張儲金个單仔。𠊎寫好了。 請問，這係你个戶頭無？ 係啊。 你愛入5000個銀著無？ 著。 好，這係你个儲金證明聯。 承蒙你教𠊎這隻新个方式。 𠊎兜來學習一下幾句常用个對話。首先，這下做得用無簿仔个儲金，現在可以用無摺存款。這下是現在的意思，這下，現在。可以用，做得用，做得用。無摺存款，無簿仔个儲金，無簿仔个儲金。整句話聯合起來是什麼？這下做得用無簿仔个儲金，這下做得用無簿仔个儲金。下一句，愛寫另外一張儲金个單仔，要寫另外一張存款單。要寫，愛寫，愛寫。另一張，另外一張，另外一張。存款單，儲金个單仔，儲金个單仔。這個時候，櫃檯的行員告訴民眾要寫另外一張存款單。來囉，愛寫另外一張儲金个單仔，愛寫另外一張儲金个單仔。下一句，你愛儲5000個銀，著無？你要存入5000元，對嗎？你要存入，你愛儲，你愛儲。5000元，5000個銀，5000個銀，對嗎？著無？著無？整句話，你愛儲5000個銀，著無？你愛儲5000個銀，著無？最尾一句，這係你个儲金證明聯。這是您的存款證明聯。這係你个，這是您的。這係你个，儲金，存款，儲金。證明聯，證明聯，證明聯。來整句話，這係你个儲金證明聯。這係你个儲金證明聯。以上的句型是我們這個單元常用的句型練習，一樣多聽多說，才會有進步哦。